엄마가 누굴까? 무슨 소리가 들리는 거 같은데? 저쪽이다! 가보자! 찾았다! 얘들아! 어디 가? 아기 잡어! 아따야, 울지마 그렇지 아이, 착해라 엄마, 아빠를 잃어버렸나 봐 우리가 엄마, 아빠를 찾아주자! 좋아! 어? 참새야! 안녕? 안녕? 이 아기, 엄마를 본 적 있어? 모르겠는데? 안녕 꿀벌아! 이 아이의 엄마가 누구신지 아니? 어디 보자 우리가 넓적한 게 꼭 오리처럼 생겼는데? 그래! 연못으로 가보자! 저기 계신다! 어디가 아기야? 꽉꽉꽉꽉꽉 그러네! 아기는 날개가 없어 꽉꽉! 꽉꽉꽉꽉꽉.. 어머, 아기꼬리가 도톰하니 비버 아저씨 꼬리 같이 생겼네? 우와, 정말이네! 그럼 비버 아저씨가 아기 아빠인가 봐! 비버 아저씨 우리 꼬명이들 아이고 귀여워라 까꿍 아기 비버가 길을 잃어서 데려왔어요 아기 비버라고? 아기 꼬리를 보세요 아저씨랑 똑같아요 아 그 녀석 정말 나랑 꼬리가 똑 닮았는걸 그래도 이 아이는 비버가 아니란다 왜요? 우리 비버들에겐 큼지막하고 멋진 이빨이 있어야 하거든 아기한텐 커다란 앞니가 없어 누구야 누구야 어떡하지 아기가 배고픈가 봐 빨리 집으로 가자 잘 가렴 엄마 어머 웬 아기니? 아기 엄마를 찾아주려고 했는데 누군지 모르겠어요 아기 오리 너구리구나 배고파 아기에게 우유를 먼저 먹이자 아가야 많이 배고팠지 엄마 아기 이름이 오리 너구리에요? 응 오리처럼 불이랑 물갈퀴가 있고 너구리처럼 꼬리가 있다고 해서 오리 너구리라고 부른단다 근데 오리 너구리 아주머니는 어디 계시지? 아기를 처음 찾은 곳으로 가보면 오리 너구리 아주머니가 가까이 계실 거야 빨리 가보자 아가야 우리 아가 어디 있니? 오리 너구리 아줌마다 아줌마 아기 여기 있어요 어머 우리 아기 거기 있었네 엄마가 깜짝 놀랐잖아 아기가 혼자 울고 있는 걸 우리 아이들이 찾았더라고요 아유 내 새끼 얘들아 고맙다 정말 고마워 아기가 엄마를 찾아서 정말 다행이에요 엄마 아기는 준이 누나가 엄마인 줄 아나 봐 두리가 엄마처럼 잘 돌봐줬어 우리 아기가 정 들었나 보다 고마워 두리야 아가야 다음에는 길 잃어버리지 말고 나중에 크면 같이 소꿉놀이 하자 요아 요아 ні 아 fate 메란 겠 그건 아 으